তোরা মন। ইয়াল্লা। ইয়াল্লা, কিতা অইছে? দেখো চাইন, বন্ধু ইগু আইতো আইতো গিয়া দিন কাইতো অই যার, রজনী কাইত, তবে বন্ধুর কুনু খুজ খবর নাই, গুলাম আটিয়ার মনো কয়। কইলাম যে দেখো, অত সময় ধরি বই থাকছি। আমার বন্ধু ময়ূরী, আমার মন করলো চুরি। আমার বন্ধু ময়ূরী, আমার মন করলো চুরি। অপূর্ব সুন্দরী, রূপের নেশায় মাতাল হইয়া ছাড়লাম ঘর বাড়ি। রূপের নেশায় মাতাল হইয়া ছাড়লাম ঘর বাড়ি। আলো না কিতা দূরে দূরে, আয় না কেনে দেখতা না? কাইতো করি তো আল্লাহ, আজি মনে হয় আইতো না বেইমান। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কান্দাত আইলে বেটা যে ফিস আজর। সেদিন আমারে কিতা ফিরাইছিলে যে আমি বউ খাইলিছি, বউ খাইলিছি। অখন দেখা যায় সালাম করে, ওয়ালাইকুম সালাম। বাড়িঘর তো ইয়া, ইখানো বইতাছো কেনে? কেনে? তোর সমস্যা নি? উঙ্গা ফিয়ার আলীর ফুয়া, তোরে 100 দিন ইটা কইছি, আমারে যে সুন্দর পাইলে সালাম দে, তার বাদে কুচা এখান মারোস। আমি বুলে বউ খাইলিছি, বউ মাগনা খাইছি না, বউ বেমারে মরছে, বুঝছস নি? অখন চাইছ কুনটা ছিড়াইবে না, কই যে চাকলার জাগি, দুন্দার দুন্দা কুনানো। ও বাবা রে, আইজ তো মনে লাগালাগিও কররাম না। আর ইখানো বইয়া কার বার চাইরায়? ও, আইজ লাগতে নায় নি। আইজ আমার এক বন্ধু আর হুনিয়া রাখ, বুঝছস নি? আমার বন্ধুর বউ লইয়া ও অপেক্ষা কররাম, আইতো কত সময়ে। ও, তোমার বন্ধুর বউ আনি? দেখিও, তোমার কিন্তু নজর খারাপ, তুমি তো কুটি বুড়া। কিতা কইলে? আইজ আবার কুটনি বুড়া কইছে নি কিতা? আমার বুয়া তোর আইজ ও বাচ্চা। আমার বুয়া রে, কবিতা দেখরায় নি, কুটনি বুড়া তোমার বাপে লাগি কেনে বে? তোর বাপর ঘরর নৌবা দেখরায় নি, আমারে কয় কুটনি বুড়া বুলে, তোর বাপ কুটনি বুড়া নি রে? খবিস কুনানোর খফাসত, প্রতিদিন আইলে আমারে ছিড়ায়। কয় আমার বুলে বউ মরি গেছে, আমারে থইয়া বউ খাইলিছি আমি। এ বউ আমি আমার জিও খাইছি নি রে, বউ বেমারে মরছে। খফাসত কুনানোর দেখরায় নি, দেখি আফজলে কিতা করে। হেরান করাইলিছে, মাই গো মাই। মাই গো মাই, অত বলদর বলদ রে, সোনা দেখতে লাগে সফরি কদু। যে সুন্দর মুসল্লির লাখান আইয়া খাড়া, ইবার কুচা মারি যায়, বুঝ পাইবে, বুঝ পাইবে রে, বুঝ পাইবে, বুঝ পাইবে, যাইরাম গি। এই রাতে কি আফজলের রান্দা বান্দার কিতা? যাইরাম আমার বন্ধুর বাড়ি, বুঝছো নি? আমার দোস্ত, আমার নে অইলো কি আমার ইয়ারর বাড়ি যাইরাম, বুঝছো নি? সুন্দর অইয়া চলিয়া গিয়া আবার তার বাড়িত। আচ্ছা গো, শুনো, ইখান আর কইয়া দেওয়া লাগতো না, আমি কুনু অত বুকা নায়। এরে গো। হ্যাঁ? আর কত সময় জমিনর আইলি দিয়া আটতাম, আটতে আটতে আমার উড়া তো বেদনা করে। হায় রে হায় রে, হুনো, আমি একটা কথা কই। হুনো, আমার কথাটা বুঝো তুমি। আল্লাহ মাবুদ, মেইন রাস্তা তো আর কত সময় বাকি? ওই তো, আচ্ছা, আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা ভাই, কত খাইলে এখন? চাচা, পথ আটকাইছি না বা। আপনারে চিনলাম না ঠিক। ই বন কুনা কুনি আটি আটি কই ছুটলা? হায় রে বাবা, এ রে। আমারে চিনতা না রে পুত, বুঝছো নি? আমার বাড়ি গাঁওত নায়, আমার বাড়ি অইছে বহু দূর, বুঝছো নি? আর যাইতাম আমার দোস্ত, মানে অইছে ইয়ার আমার বন্ধু মন্তাজ আলীর বাড়িত, ও সামনে। আচ্ছা, মন্তাজ আলীর বাড়ি নি, ও নলফেরত যে বউ খাওরা ওগু। এরে গো, তারা ইতা কিতা কয়? বউ খাওরা, ইতা কিতা বন্ধু আবার তোমার? হায় রে হায়, বুঝছো না নি? ও যে মন্তাজ আলীর বউ কিছুদিন আগে মারা গেছে না নি? ও তার গাঁওর মানষে, বুঝছো নি? তার লগে কি জালতি করিয়া তারে ছিড়াইন, বউ খাওরা মন্তাজ আলী, বউ খাওরা মন্তাজ আলী। এরে বেটাইন হুনো রে বা। আমার বন্ধু গুতার লগে তুমরা লাগালাগি করিও না, বুঝছো নি? হে আমার বন্ধু খুব ভালা একজন মানুষ। তার বউর হায়াত নাই, মারা গেছে। ওই, ওই, বেটির হায়াত কম অইলে লাগি তা বেটা বউ খাওরা অইলো নি। ইয়াল্লা রে বাবা, অকল কিতা কইতাম, আগে যখন যাইতাম, ভাবি অলান হুয়াক করতা, হায় রে হায়। হান্দেশ বানাই বানাই গো জাহানারা, আমার মুখো তুলি তুলি দিতা, আমি গপ্পাত গপ্পাত করিয়া খাইতাম। আচ্ছা রে বা চাচা, কই যাইতা যাউক্কা গি, আপনার সময়খান নষ্ট করলাম। আর রে বাবা, ছেছরার গেলা থাকি রে বাবা, চাচি রে, খুব খেয়াল করি রাখো, বেটার নজর রে বাবা, খুব খারাপ। এরে গো, হ্যাঁ? আমি যাইতাম নায়। কেনে, কিতা অইছে? তারা কর, তোমার বন্ধুর নজর বালা না খারাপ। হায় রে হায়, ইতা ফুয়াইন্তর কথা তুমি নাচো কেনে, বুঝছো নি? কইলাম নি, ইতা কি জালতি কররা? আমার বন্ধুরে আমি চিনি আনি, আমরা দুগু একলগে বড় থাকি হুরু অইছি। তো তারা কিতা মিছা মাতের নি? কিতা কইতাম আর কিতা কইরাম, দূর বা শুনা, তুমি আমার মাথা উলচাল করি ফালাইছো, বুঝছো নি? আমার বন্ধুরে আমি চিনতাম, আমরা দুগু একবার হুরু থাকি বড় অইছি, বুঝছো নি? বুড়ার কাতারো গেছি গি। এই ফুয়াইন, এই, কেনে তুমরা আমার বন্ধুর লগে ইতা করো, হে? তুমরা জানো নি আমার বন্ধুর চরিত্র? ফুলর এখান পবিত্র, তার নাম মন্তাজ আলী, উজ ফলুয়ান হাল্লার আল্লাহ। আচ্ছা, আচ্ছা, গাইল কারে দিলা? আমরারে না আপনার বন্ধুরে? হায় রে বাবা, অকল কারে গাইল দিছি, গেলা বুঝাত যাইও না। ধরিলাও তুমাতানরে আর নাইলে তারেও বালা দিছি। খানোখা বেজাল খান্তা করিও না, বুঝছো? যাওগি কই দিছি। আচ্ছা, তে রে বা চাচা যাইগি। খামোখা আপনার সময় নষ্ট করলাম। ওই, যা। আই রে বন্ধু, যাইগি, বন্ধু। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। সালামে তো বুঝা যার বেটা বউত বালা মানষর ফুয়া, কিন্তু মাত কথা তো লাগের আস্তে একটা বিয়াদবর ফুয়া। হ্যাঁ? আও তে, আও। না, আমি যাইতাম না। দূর রে, দূর রে, ইতা কিতা লাগাইলা রাস্তার মাঝে? আমার তো ফুয়াইন্তর কথা বিশ্বাস অই গেছে, আমি যাইতাম না। হায়, আমার বন্ধু ঠিক আছে, আমার গর্দন নাই, তুমারে লইয়া ডর, বুঝছো নি? তুমি ঠিক থাকিও, বুঝছো নি? হে, কিতা? আন্তাজি আন্তাজি আমার সন্দেহ করিও না। হায় রে আল্লাহ রে, ইখান জানো, তুমি আমার ডর দেখাইও না, বুঝছো নি? হে বেটার বউ মরি গেছে, আমার আইও না, বাড়িত আইও না। ওই দেখো, চাইন, তার লাগি শাকও তুলছি, এ খাইজ করে খাই এখন। তে তুমি লইয়া যাওগি, আমি যাইগি বাড়ি। বাড়িত গিয়া থাকতায় কিলান একলা, থাকতায় কিলান? আও, ওই দেখো চাইন, তুমি রোগে এখন, দেখো চাইন, এমন এক হেমানি যে লাগাইলে, দাঁত উত মেলাইয়া, দাঁত গুন সাটার নামা, সাটার নামা, ই দাঁত আর দেখাইও না মানষরে, আও। আমি যাইতাম না। জানো লান খরগ বেটি, সাতটি কিমান মাঙ্গিল তোমার তো। আটো, দেখো চাইন, ওই দেখো। রাস্তাত মারামারি করবা না কইয়া দিলাম ও। ও মা, রাস্তাত মারামারি করতাম আর হুয়া গেলা, আটো। ভালা লাগে না কুন্তা। এতদিন কইছি, আমার আর ভালা লাগে না কুন্তা। বিয়া এখন করাও। বিয়া তাই করাইতো না। অখন তার বন্ধু এগু আইতো। অখন আমরা রান্ধিয়া খাওয়ানি লাগে। কই তার বন্ধু এগু আইতো? এই তো। কিতা অইছে? ভালা লাগবো, চটনি তারা আইও, বুঝছো? অয়, অয়। দুধ চা খায় না, অখন বলে রং চা খায়, আদা দিয়া। হ্যাঁ? আদা কাটতে কাটতে জানোর কাম শেষ। কতদিন কইতে আমারে বিয়া এখান করাইতা, বিয়া করাও তুমি না। না বাবা, বিয়া করবো দেখি আমার বন্ধু তার লগে মাত কথা মাত। ও শুনছো নি? কোন বিবেকে তুমি কইলায় তুমি বিয়া করতায়? অতদিন আমারে কইলায় আমি বিয়া করতাম, আমারে আশা দিয়া দিয়া তুমি জো করলায়। কইলায় আমারে বিয়া করাইবায়। অখন কোন বিবেকে কইলায় তুমি বিয়া করতায়? তুই তোর তনু তো নাই রে, হেফাজতে রাখতে পাররে না। তুই বিয়া করি বউ রাখবে কিলা? কানাকা মাতিস না। বিয়া বাবায় করি কি তুই করবে, ইখান বুঝবো। আমার বন্ধু তার লগে একটা পরামর্শর দরকার আছে। এর লাগি তারে খবর দিছি। আমার অত শিল্ল সংসারী তো ইয়া যখন এখন বউ নাই, খালি বাপ পুতর সংসার লইয়া ব্যস্ত নানি। তো বউ কি দরকার? যার আনি আনবো, তোমার নাইলে আমার, দেখি বন্ধু কোন সিদ্ধান্ত দেয়। ও, উতরে, উতরে মা। আচ্ছা, আমি রাঁধতে পারতাম না, এই কথা বন্ধ করো। আমার বন্ধু আইয়া, আর তুই ইতা কিতার লাগি কর, কিতা রাঁধতে? তুমি আমি পারতাম না, পানি নিলে তো রাঁধবো। কিতা করতে, কিতা করতে, পানি লাগে, পানি লাগে, পানি লাগে। আরে, অন্তি করো, পরে দেখা দিলাম। হুনতে, হুনতে, আমার বন্ধু কিন্তু আর বুঝছো, বিয়া তুই করত নাইলে বাবা করি করবো না তুই। ও, খালি তোমার নাম, ও, তাক কদি নিজরে পারমানি মারি। কি কুবে, কি কুবে, কি কুবে? ইয়াল্লা রে, তোমার বাপ পুতর সংসার ওলা অশান্তি নি। এর বাদে ওই মাই দিয়ে ঘর নই যাই তার। এরে আর মানিও না কইছি। তোমার বন্ধু আর তো দেখ মনে বন্ধু কিতা বিচার করিয়া দে। এরে বাড়ি থাকি বেশি মাতলে আমি বাড়ি থাকি বারইয়া যাই। কই দেখো। রাত্রে সবটা রইছে বাসন কুসন এবার দইছি না। সবটা তুমি কানে কাজ কাটিয়া দইবায়। আমি পারতাম না। ইয়া আল্লাহ রে বাপু, দেখো মানুষ বাড়িত আর বেটি আল্লাহ খান মানুষ বেশ সুন্দর করি রান্ধিলা রে বাপু, বুঝছস নি? ইগু আইলে ইগু আরো পেট পুরা, বুঝছস নি? কানাকা কিতা তাই কিতা লাগাইবো, চালো বুলন যদি মজা হয় না, বাবায় পারি না রে বা। তুমি রান্ধো, ওই দেখো, আস্তা পাক ঘরর মাঝে সে রাতে টাকা লাগাই, আমি পারতাম না, ধরো লাগাই। ইয়া, আমার, আমি আমার রান্ধি নি, আমি আমার রান্ধি নি। দাও, ওই দেখো, ওই দেখো, উল্টা মারা, উল্টা মারা, চলো। কিতা বে, ও বা, বেটা, টাকা ইচ্ছা কইয়া দিলা। চল, ইয়া, ওরে দি ভাই নু। চল, চল। কি, দূর যাও বা, রে বাবা, চিন্তা করে না, দিলা বাবা, ধরে বিয়া করো। বাবা, আমার চিনো না, মাই কমাই, আমি দেখি, দিলা, দে, দেখি, দে। ওই তো, আমার টাইম দিও না, মুড়া দেওয়া। ও বাবা, ই গো, ভাই, ওই যে তুই রাত, ও ডিমগুলো না দিয়া সুন্দর করি রানি মশলা। খালি পানি বইতে, বা ডিম রইতে ফ্রিজর মাঝে। পানি বুয়াই, অত সময় ধরি এখনো পানি বুয়াই যায়। ও, পারতাম না, তো পানি এখন চলি তো আর গিয়া। আচ্ছা, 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 দেখি তারা আনি, তুই রুচে রাখ, রুচে রাখ। অত করে কইছি, বিয়া এখান করাও, বিয়া এখান করাও। বাপ পুতর সংসার মানষে কত গরম দে। আর বড় ঘরে বউয়ে পারে না। পারতাম না, সবটা বন্ধ করি তোরা আমি। তারা এখানে উপাস দেইব। আমি মনে কইতাম না। না থাকি, মনে হয় আইতে এবার। আচ্ছা, আচ্ছা। দেখলায় নি, কি বিল্ডিং বানাইছে আমার বন্ধু। কিন্তু তার বউ গু নাই। আল্লাহ নিশ্চয় কি হায়াত শেষ মারা গেছে। এ মন্তাজ আলী, এ দোস্ত, এ মন্তাজ আলী, কইবে? ইয়াল্লা, ইয়াল্লা, বন্ধু আছছ নি? হ্যাঁ, কিতা আছে? ভাবি, ইয়াল্লা গো ভাবি, পিছে লুকাইরা এখানে। আমরা বন্ধু বান্ধবর মাঝে ভালা একটা মধুর সম্পর্ক। ইনো শরমানির কুন্তা নাই, বারো। ওই, হে, তার আমার সম্পর্ক ইটা অনেক আগর, বুঝছো নি? ইটা হুরু থাকি, ওই, হুরু থাকি দুস্তি আমরার। তোর ফুয়া কই? ইয়াল্লা, অনু মনে হয় ভাই নিয়ে ভাবি আইতো, বালা আছো। টাটা ফালাই দে, তোর ফুয়া কিতা দেখলাম রে ফুয়া। ভাই না, চাচা, চাচা, রান্ধছত নি? ও, রান্ধা বইয়া তো আই। রান্ধা তো করে আইও না কিতা? তোর ফুয়া রান্ধে নি এখন? ওরে ভাই, আমার ফুয়ায় রান্ধে, আমি হকলতা বুঝি না। বেকাসর চুলা একটা আনছি না, লেলা টিপা মারলে ফুচ্চিত্তি আগুন উঠে, আমার যে ডর করে। আগে তো আমি রান্ধছি ইটর জিগত, মনে অইলো আমার তাইও রান্ধছে। আল্লাহ, এখন আমার চুল্লা সংসারী দিলাতে বউ নাই, বুঝছো নি ভাবি? বউ নাই, মরি গেছে। ওই, ওই, হুনছি, তুমার যেন বউ মরি গেছে। হায় রে হায়, জাহানারা, ইতা এঙ্গা মিজাজে মাতো কেনে, হি? মধু দিয়া একটু মাতো না কেনে, আমার দুস্ত বুঝো না কেনে, ইতা কথা। তুমি মাতো, আমি না। ইয়াল্লা, ইয়াল্লা, টাটা ফালাইও না। ইয়াল্লা, চাচা, এটা আছে কিতা কানাকানি করইন? আমার তো রান্দারে শোনা যে মজা আছে, ইতা বাবায় না নিলে ইয়ালো ফুসিয়া খায়। আইচ্ছা, চাচি খালি লুকালুকি করইন কেনে? তুমি যেতা সন্দেহ করায় শোনা, আমার বাবা ই ধরনর নায়। হ্যাঁ, কি জাত ধরনর রে আমি? ইতা কিতা মাতছি বে? মনে করে রাখি তুমি। দূর। বাবা, বিয়া করো, করো, চা নাস্তা করবা, কি রান্ধছে খাইবা, ডিম রান্ধছে আমার ফুয়ায়। লটা ফটা তো রান্ধছি। হুনছো নি, আমার ভাতিজা কততা রান্ধিছে, লুডুস লুডুস কততা, বুঝছো নি? তার আগ দুটা বাট্টি, কইতে পারে না, এখন লুডুস এখন আচ্ছা, macaroni, macaroni, lotus. আচ্ছা, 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 আইও। বাবা, ইয়াল্লা। শালা, কিতা অইছে? তাতে কিতা অইছে? সমস্যা কি? না, কুনতা না, এত। তুই শীত মারলে, তুমি একবার তো ইয়াল্লা, বাবার একটু অ্যালার্জি সমস্যা আছে, বুঝছো নি? আমারটা দিলা হবো। আইও, বড় আইও। আচ্ছা, তোর বাপর লাগি হাত তুলে আইছি। আইও, আইও। আইও, কা। আমি বুঝলাম না রে, কই জাহানারা, ইতা হবে না। আমার বন্ধু কষ্ট পাইব। কোনো সমস্যা হইলে, ওইটা হবে না। আপ, আপ, দেখো, চাই না। মন্তাজ ভাই, একটা কথা কই, মাইন্ড করিও না, ফ্রি মাইন্ডে কই। না, কও, কও। তুমারে আসলে আগে খুব বাদ মনে করছিলাম। আসলে তা কুনতা না, তুমি আসলে সরল সহজ একজন মানুষ। রাস্তাত আওয়ার সময় কয়েকজন মানষে কি বাদ কিছু কথা কইছে, অউ হিসাবে মন খারাপ আছিল আর ডরাইছিলাম একটু, ইতা কুনতাও নায়। তবে একটা কথা না কইয়া পারলাম না। আচ্ছা, কথা কইবায় নি, ওই যেগুনতে একই রাস্তাত ওই যে বদনাম উড়াইন আমার, ওই এগুরে আজকে দৌড়াইছি, বউত জাগা পারছি না, বুঝছো নি? আন্তাজি কয় আমি বুলে বউ খাইলিছি, অউ বয়সে অতা করিলছি, অতা করিলছি। ও তুমি যেখান কইতায়, আমি তুমার কথা কাটিয়া কই, যেহেতু আমার বন্ধুর বউ তুমি, আইছো, আমিও দাওয়াত দিয়া আনাইছি, আমার ঘর ষুল্ল সংসার একলা পড়ি থাকছে, আমারে এখান বিয়া করাইয়া দেও না, কেনে মাতি দিছি আমার বন্ধুর লগে, এখন খালি ফুয়ায় বিয়া করতো, ফুয়ায় বিয়া করতো। এখন আমার ফুয়াগুর বিয়ার বয়স অই গেছে নি, কও চাইন গো বইন তুমি। মন্তাজ ভাই, আমি অখান কইতাম চাইরাম, যেহেতু তুমার বয়স অই গেছে, আর ফুয়াগুরও শিয়ান, ফুয়ারও বিয়া করাইয়া দিলাও। ইখান ঠিক কইছো গো বইন, আমার ফুয়ার উপযুক্ত বিয়ার বয়স অই গেছে। অইলে আমার কি একটু সরল সিধা কেউ কি না করছিলাম, অইলে আমি ঠিকই বিয়া করতাম চাইরাম। রাস্তাঘাটে মানষে আটলে খালি কয়, "ও বয়সে বুলে আমি বউ খাইলিছি।" ও বিয়া করাইয়া দেখাইতাম মন্তাজ আলীরে যে বউ রাখতাম পারি কিনা না। মন্তাজ ভাই, মানষর কথা হুনিয়া তুমি কেনে মন নষ্ট করতায় আর কেনে তিক হারাইতায়? আমি কইতাম চাইরাম আর কি, তুমি আসলে বালা মনর একজন মানুষ, তুমারে আমার খুবই বালা লাগছে। ও খানু কইরাম, মনে করিলে এগু বউ যদি ঘরো আয়, মানষেও দেখিলে মন্তাজ আলী যত অট্টলিকা আল্লায় দিছইন, ধন সম্পদ দিছইন, বউয়ে খাইয়া মরলো। কই ফুয়ারে তো আর অমনু বিয়া করবো, 2 দিন বাদে মন্তাজ আলী যাইবাগি দুনিয়া ছাড়ি। হায়াত মউতর কথা কওয়া যায় নি, ও আর কি কইছিলাম। দেখরায়নি বুড়া শয়তানর হালত। বেটায় আমার বিয়ার চিন্তা বাদ দিয়া বেটার চিন্তা করে। দেখালাইছি কইয়া দিমু, তুমি পড়ার গাছে ঢিল মেরেছো। ও মাই গো, না, চাচি বেটিরে ঢিল মারি দিলা। মনাইছা কই, মনাইছারে গিয়া কওয়া লাগবো। ইয়াল্লা গো ভাবি, যাই হোক, তুমার মাত কথায় তুমারে আমার খুব বেশি বালা লাগছে। আল্লায় যে তা কিতা রে? এমন তো আছে। হ্যাঁ, স্যার নি। আমার বউরে খুব বালা লাগছে, না নি? হায় রে হারামি। তাইলে তো দেখলাম মানষে যেতা কইছইন ঠিকউ আছে, তোর চরিত্র ঠিক না। ইয়াল্লা, হুনো তুমি। আর তোর একটা মাত মাতবায় না। আমি আইতে না আইতে হিসাব করিয়ার মাঝে তুমি অউ তখন করিলা, হি? ইয়াল্লা, কিতা? ইয়াল্লা, হুনতে বন্ধু হুনি না বাদ কোন? না, বন্ধু হইবে না হারামি। তুই আর বন্ধু হইবে না, আমার কত বড় কাম করতো। তুই আমার বউর লগে কিতা কইলি? ইয়াল্লা, কিতা কইলি? কিতা কই? আমি দেখালাইছি, কইয়া দিছি। তোর ফুয়া কইছে আমারে। এ, হারামজাদা, তুই মনাইরে কিতা কইছত রে? তুমি চাচির গাছো ঢিল মেরেছো। আমি যেতা দেখছি, অতাউ কইছি। তুমি চাচির লগে অনো বইয়া ফস্ত্রী নস্ত্রী যেন কররায়। এই, এই, বেত্তমিজ ফুয়া, মুখ বন্ধ কর। বেয়াদব, বেয়াদব করার, কিতা মাতছ ইতা? তুমি মুখ বন্ধ করো গো চুকি, হি? দেখরায়নি, দেখরায়নি, তুমারে তুমার সন্দেহ যেখান আছিল গো, অখান আমি আতে নাতে পাইলাম। এ সহজ সরল ফুয়া, কুনু কিছু দেখতো না, তাইলে মাতলো না নি, হে? মন্তাজ আলী, তুই তো আমার খুব মায়ার একটা বন্ধু আছলে। তুই হারামিটা কেমনে করলে রে বা, ক চাইন, হে? ইয়া আল্লাহ রে, মনাই, ও কিতা তুই সন্দেহ কররে? কানো আল্লাহর কসম, ইতা কুনতা নায় রে বা, আমার বিয়ার মাত আমি মাতলাম আমার ভাবির লগে। এই চুপ, আরেকটা কথা কইবে না, মন্তাজ আলী। বুঝছস নি? তোরে বড় মায়া করতাম। তোর বাড়িত আইছলাম, বুঝছস নি? তুই আমারে দাওয়াত দিছলে, কিন্তু কতখান যে করবে আমি জীবনে কল্পনা অখান করছি না। এই বান্দি, আর কুনু মাত নাই, আমার লগে। এই, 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 আমার নাই। আমার নাই, ইয়াল্লা, ইয়াল্লা। আমার নাই, আমার নাই। আমার ভাই, ইয়াল্লা, ইয়াল্লা, ও কিতা অইলো রে? ইয়াল্লা, আন্তাজি আমি খাইয়া না শুইয়া আমি ভাবির লগে বুঝাত আছলাম। ও নাই, আন্তাজি ভুল বুঝিয়া গেলে কিনি রে, আয় রে, আয় রে, আয়।